ఫ్రెండ్స్, నేను చికెన్ కర్రీకి నా స్టైల్లో మ్యాగ్నీష్ ఎలా చేస్తానో ఒకసారి చూడండి. ఇలా ట్రై చేసుకుంటే చాలా సూపర్గా ఎమ్మీగా ఉంటుంది. కొత్తగా ఛానల్ పెట్టాను, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మ్యాగ్నీష్కి కావాల్సిన పదార్థాలు: సాల్ట్ అండి, సరిపోతుంది, పసుపు, కారం, చికెన్ గరం మసాలా అండి, ఎవరెస్ట్ వారి చికెన్ గరం మసాలా. ఇది వేస్తే చాలా టేస్ట్గా ఉంటుంది. ఇంత అయితే సరిపోతుంది. గరం మసాలా అండి, దీన్ని ముందు ఇలా కలపాలి. ఇలా కానీ ట్రై చేస్తే టేస్ట్ బాగుంటుంది. ఒక్కసారి మీరు ట్రై చేసుకోండి. ఇలా మ్యారినేట్ చేసుకొని చికెన్ కర్రీ వండుకుంటే చాలా రుచిగా ఉంటుంది, చాలా టేస్టీగా ఉంటుందండి. ఒక్కసారి ట్రై చేయండి ఫ్రెండ్స్, సపోర్ట్ చేయండి. ఫ్రెండ్స్, ఇప్పుడు ఒక నిమ్మకాయ బద్దను పిండుకుందాం. ఫ్రెండ్స్, ఇలా ఒక్క నిమ్మకాయ బద్దను పిండుకున్నాము. ఫ్రెండ్స్, ఇదిగోండి పెరుగు, ఒక కప్పు పెరుగు వేసుకుందాం. ఫ్రెండ్స్, టేస్టీగా ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. ఇలా ఒక్కసారి మీరు చికెన్ కర్రీ ట్రై చేయండి, చాలా బాగుంటుంది ఫ్రెండ్స్. ఇట్లా అయితే మా పిల్లలకి, మా వారికి చాలా ఇష్టం. ఇలా ఒక్కసారి ట్రై చేయండి ఫ్రెండ్స్. లైక్ చేయండి, కంపల్సరీగా లైక్ చేయండి ఫ్రెండ్స్. షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.